틈과 사이에 대한 견해, 강성재, 간극이라는 말, 사이가 벌어졌다는 말, 내가 너를 보게 되는 말, 누군가 나의 뒷등을 바라보는 그 말, 틈과 틈 사이엔 그늘진 길이 있고, 너와 나를 보는 관음이 있고, 함께 볼 수 없는 면과 면이 있다. 사람과 사람 사이, 입자와 입자 사이, 공극으로 멀어진 그 말, 길에서 너를 그리워하는 동안, 살 바람은 가고, 목비는 오고, 핏방울이 씨앗 하나를 심고 간다. 무너져서는 안 되는 집, 제비꽃이 피고 있다. 무너져서는 안 되는 것 같다. 무너져서는 안 되는 것 같다. 무너져서는 안 되는 것 같다. 시청해주셔서 감사합니다.